นายภาสกร ชัยกาวิน หรือว่าต้อม นี่ก็เปิ้นก็ฮ่วมเป๋นเจ้าภาพมา ป้อเมืองเกี้ยว แม่มาลี นางสาวสายฝน กันทาส้ม บ้านต้งโป่ง ต๋ำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน แม่วรรณา อุทัย แม่วรรณา อุทัย บ้านต้งโป่ง แล้วก็ยังมีแม่ผ่าน หรือว่าแม่อัชราพันธ์ คำไทย บ้านไหล่เกี้ยวตวย เปิ้นก็ปู๋จากัณฑ์เตศน์ตวยเน่อ แม่อัชราพันธ์ หรือว่าแม่ผ่าน อนุโมทนาบุญตวยเน่อ ป้อเมืองเกี้ยว แม่มาลี นางสาวสายฝน ก็จะตานไปหาป้ออุ๊ยหวาน ป้ออุ๊ยปวง แม่อุ๊ยแสงดา นางสาวสุทิศ ตุ๊เจ้าศักดิ์ อันนี้ก็ แล้วก็ตานไปหาป้ออุ๊ยหวาน แม่อุ๊ยขันสมชาย ตานไปหาแม่เผย แม่ผ่าน แม่สม ป้อรัฐ ป้อเลื่อน ป้อเก๊าโล อะโหลโลโล นี่นะ แล้วก็แม่วรรณา อุทัย ก็จะตานไปหาป้อจ่าก๋องเงิน อุทัย แม่วรรณา อุทัยเนาะ แล้วก็ยังมีคณะศรัทธาญาติโยม ป้อเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล บ้านเวียงหนองล่อง นี่ก็จะตานหาญาติตังหลาย ตานหาญาติตังหลายตวย แล้วก็ยังมีแม่จันทา นันทิสิงห์ แม่จันทา สิริลำปาง แม่คำปัน จอมทัน นี่ก็จะตานหาญาติตังหลายนะเน่อ นี่นะ เปิ้นก็จะตานตวย แล้วก็ยังมีแม่ขันเกี้ยว โพธาพันธ์ แล้วก็ป้อสิงห์ทอง แม่เกียงคำ สิริใหม่ เปิ้นก็จะตานต๋ามเดิมนะ ตานไปหาญาติมิตรปี้น้อง ปิต๋ามารดา ป้อแม่ เฒ่าแก่สัมพัทธวงศาตี้ได้ล่วงลับดับขันธ์ไป ยังบ่เต้าแต่นั้น เปิ้นก็จักตานไปหาแม่อุ๊ยสม โพธิสิงห์ ตานไปหาป้ออุ๊ยวง แม่อุ๊ยเกี้ยว สิริใหม่ ตานไปหาแม่อุ๊ยจันดี ปัญญาเกี้ยว ตานไปหาแม่ลุน อุ่นจะนำ นี่ก็ป้อสิงห์ทอง แม่เกียงคำเน่อ เปิ้นก็จะตานไปต๋ามนี้นะ อ้าว บ่ตกบ่หล่นใผละก้า ถ้าตกถ้าหล่นก็สุมาอภัยเน่อ อาตมาภาพก็จะได้เตสน์เตสนาธรรมแล้วเล่าธรรมหื้อศรัทธาญาติโยมได้ฟังนะ วันนี้บ่ฮู้ว่าเป๋นหยังนะ ไปโดนอากาศเปลี่ยนแปลงหน่อยนะ มันเอาละ อากาศขึ้นๆ ลงๆ มันก็เลยปาหื้อบ่ใค่ม่วนหอ อ่ะ รายจื้อบ่ขาดบ่เกินใผแล้วเนาะ ถ้าขาดเกินก็แม่เพนประท้วงกำเนิดบื้นนะ ช่วงเปิดสายเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่หลายหลาม ฮับศีลงามแปดห้า เปื้ออยู่ถ้าฟังธรรมในกาละค่ำคืนนี้เล่า ก็ให้ดากได้หมายมี มูลศรัทธาตังหลายจุผู้จุคน ก็ได้ปากั๋นสรงโคงควาย ตกแต่งพร้อมนำมายัง จตุปัจจัยไทยตานมวลฝูงนี้ เปื้อจะมาอุทิศนาบุญส่วนกุศลมวลฝูงนี้ไปหาปิตามารดา ป้อแม่ตังเฒ่าแก่สัมพันธวงศา ญาติกาญาติมิตรปี้น้องตี้ได้ล่วงลับดับขันธ์ไป ว่าเขาเจ้าตังหลาย อารมณ์อะไรไปบ่จาง ได้ตกอยู่ระหว่างจตุรอบายต๋ายไป เป๋นผีและเป๋นเปรต เป๋นตุ๊กขเวทเวทนา สิ่งสถิตโภคะต๋ามฐานะ ตี้ใดตี้นึ่งก็ดี ขอพระรณบุญส่วนกุศลตี้เจ้าเหง้ามนต์ราชธาจุผู้จุคนได้อุทิศนาบุญส่วนกุศลนะ หื้อเขาเจ้าได้ฮับเอาของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้วก็ขอเอาจิตวิญญาณ เอาต๋น เอาตั๋ว เอาตั๋ว ขึ้นสู่สวงสวรรค์จั๊นฟ้า บุญสมปานแก่กล้า ได้เถิงอมตะมหาเนรปาน เวียงแก้วปู๊นเต๊อะ เอาละเนาะ ศรัทธาญาติโยมสาธุชนคนดีเฮาตังหลาย อาตมาภาพก็ได้ใส่ระบำทำนองเป๋นตี้เรียบร้อย วันนี้อาตมาภาพก็จะได้มาเล่าธรรมหื้อกับศรัทธาญาติโยม เรื่องไก่น้อยดาววี หรือว่าดาวลูกไก่นะ ดาวลูกไก่ตี้เฮาหันระยิบระยับนั่นนะ มีแม่มันอยู่เคิ่งก๋างกกงกนั่นนะ เนาะ วันนี้อาตมาภาพก็จะได้ถือวิสาสะปรมายติ ถือวิสาสะเอามาเล่า หื้อศรัทธาญาติโยม ข้อความไหนมันบ่ตัดบ่แม่น ขอสุมาต่อท่านครูบาอาจ๋ารย์เน่อ สมัยตี้พระพุทธเจ้าของเฮาเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร กรุงสาวัตถี เปิ้นก็ได้ปรารภเถิงดาวลูกไก่เนี่ย เปิ้นได้ปรารภเถิงสองเฒ่า สองผู้เฒ่า ว่า คนเฒ่าแม่ญิงเนี่ยเกิดมา กั๋นเกิดมาลูกน้อยก็ต๋าย กู้จัดกู้จัด มันเป๋นอย่างใดอี้ พระพุทธเจ้าเปิ้นก็ได้เล่าเก๊าเล่าเหง้าหื้อฟังว่าในสมัยก่อน อดีตกาลนานมาแล้ว ในเมืองพาราณสี เมืองพาราณสีเนี่ยศรัทธาญาติโยม เปิ้นว่าประชาชนนักขนาด ประชาชนพลเมืองนี่นะ นัก แต่ก็หากิ๋นห้อมใผก็ฮู้มัน พ่องก็ขาย พ่องก็ก๊า พ่องก็ทำไฮ่ใส่นา ห้อมใผฮู้มันต๋ามตี้ถนัด ต๋ามตี้จ้าง แล้วก็เปิ้นย้อนมาเถิงว่า ในชนบทนอกออกไปอะ มีบ้านของปู่ตาย่ายายหลังนึ่ง บ้านปู่ตาย่ายายเนี่ยมีไก่อยู่แม่นึ่ง มีแม่ไก่อยู่แม่นึ่ง มีลูกอยู่เจ็ดตั๋ว บางต๋ำราก็บอกว่ามีหกตั๋ว บางต๋ำราก็ว่ามีเจ็ดตั๋ว เฮาก็ว่าเอาเป๋นว่าลูกมีเจ็ดตั๋วอี้เต๊อะ แม่ไก่นี่ก็จะฮักลูกนะ แจ้งมาก็จะปาลูกออกไปหากิ๋นหาหยัง เวลามีฮู้งมีก๋าหยัง แม่ไก่ก็จะสัญญาณเผ่อ แม่ไก่นี่ถ้าว่าฮู้งก๋าหยังก๋าเนี่ย มันจะเผ่อ โยกโยกบ่มเนี่ย ลูกไก่ก็จะมาซุกมาหยัง ลูกไก่ แม่ไก่ก็จะปอบขวัญกุ๊กกุ๊กกุ๊กนั่นนะ ลูกไก่ก็เจี๊ยบเจี๊ยบเจี๊ยบเนี่ย บ่าเดี่ยวนี้เฮาจะบ่ใค่หันละ ไก่ปื๊นเมืองเฮา บ่าเดี่ยวนี้มันเนื้อตี้ เขาลาดสไตล์เหียหมด เขาลาดปูนปูตั๋วนอนเหียหมด ใผก็บ่ใค่เลี้ยงไก่เหียละ ศรัทธาญาติโยม ก๋านเลี้ยงไก่ไหน มันมดไหน มันไปขี้หั้นนะ ไก่นี่นะ มดไหนมันก็ไปแกวกหั้นนะ บ่าเดี่ยวเขาบ่ใค่เลี้ยงละ ส่วนมากจะเลี้ยงแบบขัง บ่ใค่จะเลี้ยงเป๋นหากิ๋นกั๋นเองเหมือนสมัยก่อนเนาะ อันนี้ก็แม่ไก่ปาลูกไปเซาะเขี่ยหั้นเขี่ยนี่ ได้เหยื่อพ่องกา เนี่ย ได้เหยื่อ ได้เขียดพ่องกา ได้ไส้เดือนพ่องกา ได้หยังพ่องกา ข้าวกา ถั่วกา เยียะ ปั๋นกั๋นกิ๋น แจ้งมาก็เจี๊ยบเจี๊ยบจอบจอบ ปู่ตาย่ายายก็จะเอาข้าวมาเกือหื้อกิ๋นเยียะ แต่ว่ามีอยู่วันนึ่งนะ ศรัทธาญาติโยม มีอยู่วันนึ่ง ได้มีพระธุดงค์องค์นึ่ง พระธุดงค์นี่ก็สะปายกดเหีย กดหรือว่าจ้องหลวงนี่นะ สะปายกดหรือว่าจ้องหลวงเนี่ย โอ้ เดินธุดงค์ไปหลายตี้หลายตาง เดินธุดงค์มาจ๋นเถิงหลังบ้านของปู่ตาย่ายาย ในเวลานั้นมันเป๋นเวลาค่ำละ ปู่ตาย่ายายก็ มันค่ำละ พระธุดงค์เปิ้นก็ เอ๊ะ จะไปตางใดก็บ่ตานละเนี่ย จะไปบ่ตานละ ก็เลยก๋างกด ศรัทธาญาติโยม ก๋างกด ว่าพักนี่ก่อน พักอยู่หลังดอยก่อน วันพูกก็ก้อยไป เอกะ ก็ก๋างกด ยามนั้นมันน่าจะเป๋นวันเดือนแจ้งอะเนาะ น่าจะเป๋นข้างคืนน่ะ อาตมาว่า แสงเดือนเนี่ยมันก็ต้องกด ปู่ตา ขึ้นไปเถิงบ้านปู่ตาย่ายายน่ะ ปู่ตาย่ายายไปหันกดของตุ๊เจ้า ก็นึกว่าเห็ดโคน โห ย่ายาย ปู้นน่ะ เห็ดโคนหลวงปู้นน่ะ ตี้ไหน หลังดอยปู้น ก็เลยปากั๋นจะไปเก็บเห็ดโคน โอ้ มันเติ้นเวิ้นบ่เล่นนะป้อมัน เฮาจะได้ยำกิ๋นเห็ดโคนน่ะวันพูก ไปหัน โห บ่ใจ้ลู่ ย่ายาย บ่ใจ้ลู่ เป๋นอะหยัง เป๋นจ้องหลวง ไปไขผ่อเนาะ ไปเปิด เฮ้อ ตุ๊เจ้ามีในนี่ ตุ๊เจ้านั่งในนี่ มันบ่ฮู้เปิ้นนั่งสมาธิเนาะ ก็เลยเข้าไปกราบเปิ้น ไหว้สาครูบาเจ้าเนี่ย เมียมันย่อยหน่อยเหรอ เมียมันย่อยหน่อย ไหว้สาครูบาเจ้า ครูบาลุกไหนมาเจ้า ลุกตี้ไหนมา หยังมาอยู่ตี้นี่ เอกอะ กะเดียวก่อนเนาะ โยมเหย อาตมานั่งสมาธิบ่เป๋นสมาธิละ อาตมาภาพเดินธุดงค์มา เดินดงมาไก๋ ก็เลยจะมาพักนี่สักคืนนึ่ง เอกอะ ตุ๊เจ้าเปิ้นก็อู้ แล้วก็วันพูก ครูบาจะไปไหนเจ้า ก็บ่ฮู้เตื้อนะ เมียมันนี่มันหม้อหน่อย อั้นก็วันพูกเนี่ย ข้าเจ้าขอนิมนต์ไปบ้านข้าเจ้าเน่อ เจ้า วันพูกนี่นะ ข้าเจ้าจะใส่บาตรถวาย วันพูกนิมนต์เน่อเจ้าเน่อ เนี่ย พระคุณเจ้าเปิ้นก็ฮับ สาธุ สาธุ อนุโมทนาเน่อ โยมเน่อ เฮกะ ทีนี้ก็ไป ปู่ตาย่ายายก็ปิ๊ก เมื่อปิ๊กไปเถิงบ้านก็มาอู้กั๋น หืม ปู่ตา หืม นิมนต์เปิ้นแล้ว เฮาจะเอาอะหยังมาใส่บาตรก่อนา นะ ก็จ้วยกั๋นกึ๊ดพ่องก้า ก่อนา ก็สูตึงบ่ออกความคิดความหันกา ก่อนา ฮ้อ แย่งใด ก่อนา ก็สูนิมนต์เปิ้นละลู่ แล้วจะเอาหยังมา จะเอาหยังมาใส่บาตร ไปผ่อฟักแฟงแตงกวาก็ต๋ายไปหมด ศรัทธาญาติโยม แห้งขานต๋ายขานไปหมด กล้วยก็บ่สุก เอ้า แย่งใด ไปขุดหัวมันก็หล่นตกดินไปหยา ถั่วๆ งาๆ กระต่ายไปหมดอย่างใด แล้วนิมนต์เปิ้นไว้แล้วเนี่ย เฮาคืนเหียบ่ หื้อไปคืนเปิ้นได้อย่างใด นิมนต์เปิ้นแล้ว ก็วันพูกเฮาก็จะต้องหาอย่างถวายก่ะ ทีนี้ก็ปู่ตามันก็กึ๊ด เออ เนี่ยยาย ถ้าเดือดร้อน หยัง บ่มีหยังจะไปเดือดร้อน ไก่เฮามีหั้น ไก่แม่ดำ วันพูกก่อน คะแนนว่าสูลุกขึ้นเจ๊านะ ตั้งน้ำเน่อ ตั้งน้ำดังไฟ ข้าจะบุบไก่แม่ดำนี่ จะเอาต้มยำถวายพระคุณเจ้า มันมีหยังละโล เข้าต๋าโจ๋รละโล เออ ลูกมันน้อยอยู่นะ เออ ลูกมันน้อย เมินเข้ามาเข้ามันตึงจะใหญ่ มันตึงจะสืบเจื๊อสืบสายมา ลูกมันน้อย จะมันเต๊อะ เอะ ก็เลยว่าอู้กั๋น ตกลงกั๋น จะฆ่าไก่แม่ดำนะ ฝ่ายแม่ไก่นะมันได้ยินเนาะ เพราะว่าอยู่ปื๊นกะล่างได้ยินก็ โอ้ยเนาะ กูจะต๋ายแล้วกา กูจะต๋ายแล้วกา อินดูแต๊เนาะ เอ้า เปิ้นจะฆ่าเฮา อย่างใดลูกก็มาน้อยเหีย เป๋นดีน้อยอกหมองใจ๋ เปิ้นจะฆ่าเฮา เอ้ย อินดูแต๊ๆ ละ จะหนีไปก็คงหนีไปบ่รอด อย่างใดหา ปู่ตาย่ายายก็ซ้ำจะฆ่าเฮา แล้วเอาไปถวายตุ๊เจ้า เอา อย่างใด อี้เนาะ ส่วนว่าแม่ไก่จะต๋ายก็ เอาไว้อังคารหน้าเนาะ อังคารหน้าเนาะ ศรัทธาญาติโยม อังคารหน้าเฮาก็มาต่อเนาะ เพราะว่า 3 ทุ่มป๋ายแล้วฮะ อาตมาภาพก็จะได้หื้อปี้พิสมัยได้เล่าเจี้ยตวย แล้วก็จะได้เปิดสายศรัทธาญาติโยมตวยเนาะ เอา วันนี้เฮาเอาเต้าอี้ก่อนเนาะ ส่วนว่าเรื่องราวจะเป๋นอย่างใดนะก็ อังคารหน้าเฮาก็มาต่อกั๋นเนาะ นิทธิตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุไก่น้อยดาวี ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ธรรมจบ ธรรมได้เกิ่งนึ่ง ส่วนว่าวันนี้บ่เกณฑ์เต๊อะเนาะ ธรรมบ่จบเต๊อะแต๊ ศรัทธาญาติโยมตี้เป๋นเจ้าภาพก็อดเอาเน่อ เอาไปเกณฑ์วันอังคารหน้าเนาะ วันนี้บ่เกณฑ์เต๊อะเนาะ วันนี้บ่เกณฑ์เต๊อะเนาะ วันนี้ก็ศรัทธากู้กู้คนก็มาถ้ากั๋น ปี้ใหม่เปิ้นก็ถ้าละ เปิ้นก็ถ้าจะเล่าเจี้ย สำหรับวันนี้ ก่อนตี้อาตมาจะได้หื้อปี้ใหม่ได้เล่าเจี้ยมานี้ อาตมาก็ขอทำความเข้าใจ๋ก่อนเนาะ บางทีเฮาเปิดสาย บางทีมันได้น้อยนะ ศรัทธาญาติโยมจะไปว่ากั๋นอย่างอั้นอย่างอี้ บางคนบ่ได้โทรก็เดือดร้อนหื้ออาตมา น้อยล้ำไป บางทีมันนักล้ำ มันก็บ่ค่อยมีสาระอันใด เดือดร้อนแหมเนาะ ฉะนั้นเฮาทำความเข้าใจ๋กั๋น แม้ว่าปั๋นกับคนน้อยก็จะไปว่ากั๋นเนาะ เอาละ ถ้าปี้ใหม่พร้อม มาเลยครับ ถ้าปี้ใหม่พร้อม ปี้พิสมัย วิไลศักดิ์พร้อมแล้วก็มาเลยเน่อ วันนี้ บ่ฮู้ว่าเปิ้นจะมาก่อนเน่อ 0892140135 สายอื่นอาตมายังบ่อนุญาต สายอื่นอาตมายังบ่อนุญาต อาตมาจะอนุญาตหื้อปี้ใหม่ก่อน ถ้าใจ้นะ ถ้าว่าบ่ใจ้อาตมาจะปิดเน่อ เจริญปอน เจ้า นมัสการเจ้า อ้าว มาแล้ว เจิญเลย เจ้า ขอนอบน้อมพระพุทธ พระธรรม พระสงฆ์ พระเถรานุเถระทุกรูป ทุกองค์ อยู่ ตังวัดตังวาตี้ก่ำลังฟังรายก๋านนี้อยู่นะเจ้า ขอนมัสการ ผอ. ทุกๆ สถานีตี้ก่ำลังควบคุมเสียงอยู่ในขณะนี้นะเจ้า นมัสการ สามเณรอรปัญโญนันท์นะเจ้า สวัสดี แล้วก็สวัสดีน้องเจเจตวยนะเจ้า หลับไปแล้วยังบ่ฮู้เนาะ มีเนี่ย บ่หลับ เจ้า เจ้า แล้วก็สวัสดีคุณผู้ฟังตางบ้านทุกคนทุกท่านตวยนะเจ้าเนาะ วันนี้จะเล่าเจี้ยเรื่อง เรื่องหยังดี เศรษฐีเนาะ เศรษฐี เศรษฐีร่ำรวย แต่บ่ฮู้ว่าจะเอาทรัพย์ไปไว้ไหนเนาะ ลูกก็มีแค่สองคน จะแบ่งปันหื้อใผก็บ่ใค่แบ่งปันเนาะ ไอ้จี้พ่องอะ กว่าจะได้เป๋นเศรษฐีบ่ใจ้ง่ายๆ หรอก เจ้า อันนี้เรื่องเศรษฐี เพราะอยู่โรงพยาบาลปู๊น อยู่โรงพยาบาล แต่ว่าหมอบอกว่าไถ่บ่ได้ละ ใก้จะต๋ายละ เยียะกะ แล้วก็เลย ก็คนตี้เป๋นแม่เนี่ยก็เลยฮ้องลูกสองคนว่า ไปผ่อป้อเยียะ หมอบอกว่าป้อก่ำลังจะต๋ายแล้ว ลูกสองคนต้องไปหาป้อหื้อได้นะ ภายในวันนี้เยียะ ลูกแกสองคนก็ไปเนาะ ไปตึงสองน่ะ นี่ไปเถิงโรงพยาบาล หมอก็ เปิ้นฮ้องหมอมาเป๋นพยานตวยลอ คนเฒ่านั่นน่ะ คนเฒ่าตี้จะต๋ายน่ะ ผู้จายน่ะ บอกว่า ลูก เดี๋ยวนี้ป้อมีทรัพย์สินนัก บ่ฮู้จะแบ่งลูกจาใดดีเนาะ เอาอี้ก็แล้วกั๋น หมอเป๋นพยานตวยเน่อ เขียนหลักฐานไว้ตวยเน่อเนาะ หมอเปิ้นก็เขียนไปตวยเนาะ ลูกคนเก๊านะ ป้อแบ่งตี้ดินหื้อนะ ตั้งแต่ถนนจ๊างกานนะ ไปเถิงไร่บาสา ไปเถิงพวกฟ้าธานีอะ พวกแม่นหมดเลย เอาหมดเลย ว่าจี้นะ นั้นลูกคนหล้านี่มันก็หากิ๋นบ่ค่อยเป๋น เอาอันตลาดเก๊าลำไยกับอันกาดหลวงกั๋นละ ก็แล้วกั๋น กาดหลวงกาดเก๊าลำไยคนละกาดเนาะ มันอยู่คนละฝั่งบ่ได้ อันนี้เอากาดสองกาดนี้ไป อันนี้คนหล้าเลยเนาะ คนหล้านี่ได้กาดสองกาด มีคนซื้อขายกั๋นนักลอ หมอเปิ้นก็ถามว่า หยังยายนี่ บ่าเดี่ยวนี้ ทรัพย์สินอย่างอื่นบ่มีกา เงินคำหยัง เป๋นสตงสตางค์บ่มีกา บ่มียาย ผมเนี่ย เปิ้นว่า ผมนี่นะ ค้าขายมาอย่างอี้ตั้งแต่ผมน้อยๆ มาจ๋นเถิงบ่าเดี่ยวเนี่ย ผมได้เป๋นเศรษฐีกับอะหยังหมู่เนี่ย แล้วหมอเปิ้นก็ถามว่า อ้าว คุณตาเปิ้น ว่าคุณตาขายอะหยังอะ ได้มีทรัพย์สินขนาดนี้ ปั่นทัพพีขายถั่วนะ ขาย เคยหันก่อ เปิ้นขายถั่ว อ๋อ ขาย ไปสุดสายสุดสายน่ะ เป๋นช่องเป๋นช่องนะ น่ะ นี่คนตี้เล่าหื้อฟังนี่ บ่ใจ้ใผนะ คือไอ้หนุ่ย เออ ถ้าไอ้หนุ่ยมาเล่าเทศน์ตลกกว่านี้เนาะ ไอ้หนุ่ยมันขี้ใค่หัวเหรอ ยังปี้นี่มันได้ ปี้ใค่หัวแล้ว จบเลย จบเรียบร้อย แล้วก็ต้องขอบคุณคุณผู้ฟังตี้ฝากซองไปฮอมตังเณรลักษณ์เนาะ โอ้ ได้นักเหมือนกั๋น นักหลายเลย ถึงแม้มันบ่นักด้วยสตางค์ แต่ว่ามันนักด้วยน้ำใจ๋นะเจ้า น้ำใจ๋มีก้านักกว่า บางที ผู้ฟัง ถ้าบ่มีสตางค์มันจะเสียเจ้า เอา ฮู้สึกว่า ต้านสมัครขึ้นเลขมา 76,000 ป๋ายนะเจ้า ประมาณนั้นนะ แล้วก็ช่วงบ่าย ช่วงบ่ายติ๊กละ ม่วนเน่นอยู่ก่อนเนาะ อันตางฝางเปิ้นเอาน้ำมาตานนักขนาดเลยว่ะ โอ้เนาะ ครับ ติ๊กละ เออ ติ๊กแล้ว บ่รอไหน มันมากี่โมงเขาก็บ่ฮู้ว่า ตางฝางน่าจะหนาวเนาะ หนาว แล้วเปิ้นมาขวายน่ะเนาะ เนาะ วันนี้ก็ขอจบเพียงเต้าอี้เนาะเจ้า อาจจะบ่ค่อยม่วนเต้าใด เดี๋ยวจะหาเรื่องม่วนก่อน เจ้า สวัสดีทุกคนนะเจ้า สวัสดีปี๋ใหม่ด้วยนะเจ้า อ้าว ขอบคุณปี้เน่อ ปี้พิสมัย แน่ หัวหน้าทีมธรรมะคลายเครียด เปิ้นก็มาเล่าเจี้ย เปิ้นว่า น้องเณรดีกะ น้องเณรอยู่ บางทีก็อยู่เถิงเตี้ยงคืน แต่ปี้ใจ๊เวลาแค่บ่กี่นาที บ่เป๋นหยัง อ่ะ เออ ไอ้เฮาก็ขี้ลางานเนี่ยนะ ภาคนี้นะ ศรัทธาญาติโยม เฮาเนี่ย บ่าเดี่ยวนี้นะ เฮานี่ขี้ลางาน ก็มัน เออ บางทีมันบ่ไหวแต๊ๆ ศรัทธาญาติโยม บางที โอ้ย บางทีมันม่อย เออ ม่อยขนาด ถ้ามันม่อยนี่มันเอาละ มันจะจัดบ่ได้ละ ถ้าจัดไปจัดมามันเอ่อหยา เอ่อหยา แล้วมันจะเป๋นตี้รำคาญของญาติโยม เฮาฮู้ตั๋วว่าเฮาบ่ไหว เฮาก็ เออ เข้าใจ๋ลงเหีย อี้นะ อ้าว ใผตี้จะโทรเข้ามา เปิดสายหื้อแล้วเน่อ 089 214 0135 089 214 0135 เอา จะเปิดสายหื้อเต๋มตี้แล้วนะ ต๋อนนี้ 3 ทุ่ม 15 อ่ะ มา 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 ใผตี้จะ เออ บ่เอา บ่เอา ยิงเบอร์บ่เอา เออ ถ้าจะอู้ก็อู้ ถ้าจะอู้ก็อู้ เอาโทรเข้ามา 089 214 0135 เอา มีก่อ อาตมาบ่เอาเน่อ ถ้ายิงแฮะ บ่เอา บ่เอา แฮะ แฮะ ยุ่งละแฮะ ยุ่งละแฮะ เออ เอา อ่ะ ตกลงโยมจะโทรก่อนี่ แล้วไปด่าอาตมาบ่ได้นะ เออ แล้วไปว่าอาตมาบ่ได้นะ ว่าอาตมานี่ใจ๋ขิ้นใจ๋ค้อมบ่ได้นะ เจริญปอน ไหว้สาเจ้าเน้อ แม่เพ็ญเน้อ แม่เพ็ญเน้อ ครับ ชัดเจนนี่เด้อ ตี้เณรนั้นว่าตี้ธรรมก็ถูกต้องหมดแล้วเน้อ วันนี้เน้อ ก๋านธรรมถูกต้องหมดแล้วเนาะ เจ้า เจ้า เออ ผิดพลาดแล้วเน้อ เออ อี้กะ อี้กะ เจ้า ก๋ำลังใจ๋เณรเด้อ ก๋ำลังใจ๋เนาะ เจ้า ม่วนใจ๋ธรรมขนาดดาวีเด้อ น่ากะ เอาไว้วันปุ้นเน้อ ไว้ก๋านหน้าก่อนเนาะ ก้อยเกณฑ์เนาะ เจ้า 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 ครับ เป๋นหยังเจ้า เป๋นหยังก็ เด้อ ก๋ำลังใจ๋เดินทางปลอดภัยเด้อ อ๋อ สาธุ ขอบคุณแม่เพ็ญ เจ้า ครับ แม่เพ็ญ แม่เพ็ญมาละ เออ อี้กะ แม่เพ็ญวางสายหื้อกำ กดวางหื้อกำ เจ้า เจ้า เออ สายอื่นจะโทรเข้ามา มันโทรเข้ามาไม่ได้ เดี๋ยว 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 ครับ อันนี้ก็ศรัทธาญาติโยม นี่ก็สายแรกเน่อ มาหนองล่องต้าจ๊าง เอา สุมาเน่อ เอา เอา ลุหมด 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 ไปหมด ไปหมด มาใหม่ มาใหม่ 089 214 0135 เดี๋ยวก่อนเน่อ จากเวียงหนองล่องละปูน สายตี้สอง จากตางใด เจริญปอน ครับ กราบนมัสการ ป้อน้อยผล ครับผม โผดไปลำปางปู๊น โผดไปเมืองปานปู๊น โอ้ หนาวก่อ หนาวก่อ โอ้ หนาวแต๊ ครับ ปี้ก็หนาวเดียวกั๋นเน่อ โอ้ย ขอเป๋นก๋ำลังใจ๋นะครับเน่อ เอ้า ป้อน้อยเนาะ เออ ก๋ำลังใจ๋ เออ ทำเรื่องไก่น้อยตังหกจบเต๊อะเนาะ ยังบ่จบเตื้อ เอาอังคารหน้าก่อนเนาะ ครับ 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 ยินดีอี่ป้อเน่อ ขอสวัสดีปี๋ใหม่เน่อต้าน สวัสดีปี๋ใหม่เหมือนกั๋น ป้อน้อยเน่อ ครับผม อยู่ดีมีสุข ป้อน้อยผล ป้อน้อยผล นี่ก็ป้อเน่อ เมืองปาน จะว่าลำปาง เจริญปอน ไหว้พระเจ้าลูกเน่อ โอ้ แม่เฮามา วันนี้แม่เฮามาละ สายตี้สาม แม่บ่ค่อยสำบาย บ่ค่อยสำบาย เจ้า หยังอะ อากาศมันเปลี่ยนก้า เข้าโฮงบาล ออกโฮงบาลมาได้ 2-3 วัน อันน่ะ เออ มันหนาว มันเป๋นเลือดต้นเลือดยาง เป๋นหมอบอะ เออ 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 กิ๋นยาเหียเน่อแม่เน่อ แล้วก็ฮักษาสุขภาพร่างก๋ายเน่อ เจ้า เป๋นห่วงเน่อ เป๋น ยามัน เออ เป๋นห่วงเน่อ เหียใดก็ขอหื้อแม่พักผ่อนนักๆ เน่อแม่เน่อ เจ้า ครับ ยินดีแม่เน่อ หนาว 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 แม่ฮักษาหื้อร่างก๋ายอบอุ่นเสมอเน่อ เจ้า เจ้า ครับ แม่บุญหลง เออ เออ อี่แม่เหย เดี๋ยว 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 มาใหม่ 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 เจริญปอน แม่สายทอง เจ้า ชัดเจนตี้ 98.5 นะเจ้า อ๋อ แน่นอนนะกะ 98.75 เฮานี่ โอ้ หนาวเน่อ รักษาสุขภาพเน่อ วันนี้หนาวแต๊หนาวว่า นะกะ หนาวนะแม่เหย เจ้า เนี่ย กึ๊ดอยากจะปิ๊กเถาะ แต๊หนาวว่า เอ้า เออ ขนาดใส่เสื้อสองสามผืนเจ้า อ๋อ กึ๊ดอยากจะปิ๊กขนาดอันนี้ เจ้า อนุโมทนาสาธุนะเจ้า เดินทางปลอดภัยนะ สาธุ สาธุเจ้า สาธุ สาธุ แม่สายทอง เออ ยินดีแม่สายทอง ธัญญาเกี้ยว ห้วยกานนะ ห้วยกาน แม่สายทองวางสายหื้อกำ แม่สายทองกดวางหื้อกำ เออ ขอบคุณ เจริญปอน กราบไหว้สาเจ้าลุงเณร แม่แก้วอวดร่าง เจ้า ได้น้ำมนต์แล้วนะ ได้น้ำมนต์แล้ว เจ้า เออ หนาวก่อแน่ เอาน้ำมนต์ เอาน้ำมนต์เน่อ เอาใส่หน่อยเต๊อะ เออ แม่แก้ว เจ้า แม่แก้ว ตะกี้ก็ได้ยินตี้พระครูนัดเนาะ เจ้า เออ เอ แหมกำก็ได้มาปะกั๋นแหมเน่อ มีก๋านมีงานหื้อไปเติงกั๋นนะ เจ้า ก๋ำลังบุญไปเนาะ น่ากะ วันนี้จะจวนร่วมบุญมีก๋านไปเจ้า เออ น่ากะ น่ากะ เจ้า ยินดีแม่แก้วเน่อ แม่แก้ว เจ้า แม่แก้ว ก๋ำลังใจ๋เน้นนะ ครับ แม่แก้วอวดร่าง นี่ก็วังเหนือเน่อ อี่แม่เหย วังเหนือ แม่แก้วอวดร่าง เปิ้นก็ โอ้ ถือว่าเป๋นแฟนคลับกู้รายก๋านอี้เต๊อะ อ้อ เจริญปอน ไหว้สาเจ้า บ้านตาง ตำบลเหลียง อำเภอดอกคำใต้นะเจ้า ฮั่น ฮั่น ก๋ำลังใจ๋นะเจ้า ฮั่น ฟังชัดเจนดีนะเจ้า ฮั่น แม่แสงทอง เจ้า เออ เนี่ย แม่แสงทอง แม่แสงทองบ้านปาง ตำบลคือเวียง อำเภอเมียง เออ เออ ฟังตะม่วนเนาะ เออ ก๋างก๋านได้ว่าเนาะ เออ ว่ากา ว่ากา อ๋อ ม่วนนี้เข้าใจ๋ดี เข้าใจ๋ดีเนาะ เจ้า ฟังธรรมะกู้ต๋นกู้องค์อะเจ้า เออ ช่วงนี้ อนุโมทนา ฟังธรรมะนะเจ้า อนุโมทนา โอ้ แม่แสงทอง แล้วก็ตั้งใจ๋นะเจ้าเน่อ เออ เออ ขอบคุณนะแม่ เออ แม่แสงทอง บ้านปาง คือเวียง ดอกคำใต้ พะเยา โธ่ มากั๋นโละๆ ละหั้น เจริญปอน ไหว้สาเจ้า มหาเณรใหญ่ แม่อุ๊ยอิน เจ้า วางสถานีอย่างฮู้เน่อ มันมาตี้ใหม่แล้ว มันย้ายจากบ้านแป้นอะ อย่าง เนี่ย บ่ฮู้นะเจ้า อ๋อ อันนี้ ละปูนนั่นน่ะ ยังบ่ฮู้ เออ มาใหม่เน่อ หั้น มาใหม่กะ ฟังบ้านแป้นเจ้า บ้าน เปิ้นย้ายละ เปิ้นย้ายจากบ้านแป้นละ เออ หั้น แล้ววันนี้บ่ได้ฟังแม่วางเน่อ วางตี้ใหม่อะ มันปะใหม่ละ เออ ปะใหม่ก็ เอ้า ปะไหนก็ฟังหั้นเนาะ อุ๊ยเนาะ เสียงแจ๋วแจ๋ว เสียงแจ๋ว แววนี่เน่อ เออ ปะไหนก็ฟังหั้นน่ะเน่อ เสียงแจ๋วดีเน่อ ครับ หายดีแล้วเนาะ ครับ อ๋อ โชคดีเหมือนกั๋น ปี๋ใหม่ก็หายใหม่ละเนาะ น่ากะ น่ากะ เสียงแจ๋ว เสียงแจ๋ว ครับ อ๋อ พอแล้ว เหมือนเสียงอยู่ในถ้ำ เป๋นก๋ำลังใจ๋เน่อ เป๋นก๋ำลังใจ๋ อ่ะ ยินดีเน่อ อุ๊ยอินเน่อ หนาวเมื่อเจ๊า ครับ หนาวเมื่อเจ๊า หนาวเมื่อเจ๊าเนาะ เจ้า ครับ ไหว้สาเจ้า ครับ สาธุ อุ๊ยอิน สาธุ อุ๊ยอิน แม่อุ๊ยอินเน่อ ปู๊น แม่สาบสะเมิง เออ แต่ก่อนนี่ใผเกยได้ยินป้อน้อยอ้าย ยะมะโน เปิ้นก็อยู่แม่สาบสะเมิงนั่นน่ะ ป้อน้อยอ้ายเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าเณร แม่สุเกี้ยว แม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ได้ น่ะ มนต์ ได้ฟังธรรมกับเณรแล้วเน่อ ได้ฟังธรรมแล้วเนาะ เจ้า เออ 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 อากาศเย็น อากาศหนาวเน่อ ดูแลสุขภาพเน่อเณรเน่อ เออ ขอบคุณอี่แม่เน่อ เจ้า กราบไหว้สาเน่อเณร ยินดีอี่แม่ สาธุ สาธุเจ้า สาธุ สาธุเน่อ ยินดีอี่แม่เน่อ แม่สุเกี้ยว สอนศรีนุสรณ์ เดี๋ยวแม่สุเกี้ยว ศรีโพธารามจะมาละ เพราะเปิ้นตึงติด ติด ติดกั๋นมาลอ เจริญปอน กราบไหว้สาเจ้าลูกเณร โอ้ อันนี้ผดขึ้นฝางปุ้น ผดขึ้นไชยปราการปุ้น เจ้า หนาวก่อลูกเณร โอ้ หนาวนะ กึ๊ดอยากจะปิ๊กนะเดี๋ยวนี้ โอ้ย หนาวขนาดแต๊ โอ้ อัน เมื่อเจ๊าน่ะเย็น เย็นแต๊เย็นว่ะ ฮะ อันเขาว่าซื้อแก๋งกระด้างมาเอาสิ่วเข้าต๊องเอาอีกอะ แต๊กะ ซื้อแก๋งกระด้างเอาสิ่วเข้าต๊องเอามันแข็งไอ้นี่ มันแข็งล้ำไปอะ มันแข็งล้ำไป เอาสิ่วเข้าต๊องเอา เอาสิ่วเข้าต๊อง เออ เจ้า ชัดเจนดีเน่อ ครับ นี่นะ เจ้า น้ำมนต์ก็ได้เรียบร้อย ได้เรียบร้อยเนาะ เจ้า เออ แม่สีทอนนี่นะ แล้วหั้นน่ะเนาะ แล้วหั้นน่ะ เจ้า ไหว้สาเจ้าลูกเณร สาธุ สาธุ แม่สีทอน เจ้า แม่สีทอน ไหว้สาเจ้า เปรมจิตเนี่ย ถ้าเสียงมาอย่างอี้นะ แจ๋วแหววเลยแหละ เจริญปอน กราบไหว้สาลูกเณรเจ้า แม่สีกุล ตันธุระ เจ้า บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง เจ้า หนาวก่อ แม่สีกุล เย็นน้อยๆ เนี่ย ปุ้นหนาวก่อเจ้า โอ้โห ขนาดนะ กึ๊ดอยากจะปิ๊กเถาะ นอนกันหิดอะ เออ นอนก็บ่ได้ ตังวัดก็บ่มีใผ มีใผหำบ่ เออ น่ะ อย่างใดก็บ่ดี ละแต่ก็บ่ได้ มันหนาว มันตึงหนาว น่ะ มันหนาวติ๊กนะ น่ะ โอ้โห อี่แม่เหย นักแก่พ่องแน่ ก็ภาคหนา หนาวอะ น่ะ ห่มผ้านัก ๆ เออ ยินดีอี่แม่เน่อ แม่สีกุลเน่อ เจ้า อ่ะ อยู่ดีมีสุขนะ เจ้า แม่สีกุล ตันธุระ เออ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง ลำปาง เออ น่ะ แม่สีกุล แม่ฉลาดแจ้ซ้อนมีไหน แม่ฉลาดแม่หยังก่อ เออ แม่ฉลาด แม่ฟองละออ เจริญปอน จากตังใด อ้าว แม่สุเกี้ยว ศรีโพธารามมาแล้ว ฟังอยู่เนาะ ได้แล้วเนาะ ได้แล้วเนาะ เออ อี้กะ โอ้ แม่สุเกี้ยวเฮานี่นะ วันนั้นว่า นึกว่าแม่จะไป อี้กั๋นไปท่าอยู่หั้นน่ะ บ่ได้ไปสักกำเนาะ เจ้า อ่ะ โอกาสหน้าฟ้าใหม่เนาะแม่เนาะ เจ้า โอกาสหน้าฟ้าใหม่ก่อน เฮาก็ไปปะกั๋น งานไหนบ่ฮู้ เจ้า ยินดีแม่สุแก้วเน่อ ยินดีเน่อ แม่สุแก้ว มาละ แม่สุแก้วคำอ้วน แม่สุแก้วสบเตี๊ยะ หยังก่อ แม่สุแก้วจ๋อมตอง อะหยังก่อ ดงหานาค มาพ่องก่ะ แม่สุแก้วเปรกัญญาน่ะ เจริญปอน ไหว้สาเจ้า อี่แม่โทรจากไหน แม่แสงล่าวังเจริญเจ้า อ๋อ แม่แสงล่าวังเจริญนี่เนาะ นี่ลูกเณรเอาอันคาถาแก่นเข้าหื้อซะแล้วนี่ โอ้ โอ้ หายจะดีเหรอ หายจะดีเนาะ เจ้า นี่ก็ทำก็จะหม่อนเนาะ เรื่องไก่น้อยดาวีก็หม่อนดีเนาะ ไก่น้อยดาวีเนาะ เจ้า อ่ะ วันปุ้นเน่อ ก๋านหน้าก้อยเล่าแถมเนาะ แล้วน้ำมนต์ก็ได้แล้ว ได้แล้ว เจ้า ยินดีอี่แม่เน่อ เจ้า แม่แสงล่าวังเจริญนี่บ่ นะ แม่แสงล่า แม่ฟองมา แม่ฟองอ่ะ หายแซบอ่ะ แม่ฟองละออ แม่ต๋า แม่ต๋าใน แม่ก๋องแลง มีไหนหมด ทีมงานธรรมะคลายเครียดเฮามาก็ได้เน่อ แม่พรป่าเศร้า ยายพร แล้วก็ใผก็ แม่บุญเฮา แม่บุญ ทีมงานธรรมะคลายเครียดเฮาก็มาพ่องก่ะ มาพ่อง ลุงหนุ่ย ลุงหนุ่ยมาก็ได้เน่อ ลุงหนุ่ยเน่อ เจริญปอน ไหว้สาลูกเณรเจ้า อี่แม่โทรจากไหน ฉลาดเด้ แต่โทรแต่เจ๊า มันตึงบ่ติดแหละ แม่ฉลาดแจ้ซ้อน โทรตะกี้บ่ติด โทรตึงติด ของมือบ่แป๊บละ บ่แป๊บเตื้อนะ ได้อยู่นะ ได้อยู่นะ เล่าธรรมม่วนดีเนาะ เล่าธรรมม่วน ม่วนก็ฟังกั๋นไปเรื่อยๆ เน่อ ครับ สวัสดีปี๋ใหม่แม่ลูกเณรเน่อ หวัดดีปี๋ใหม่แม่ จ้า ลูกเณรอยู่ดีมีสุขนั่นแหละเน่อ ครับ เจ้า สวัสดีเจ้า นี่ก่า เปิ้นอวยปอนปี๋ใหม่ย่ำสายเตื้อหล่อ วันนี้วันตี้ 17 แต่ว่าวันครู ศรัทธาญาติโยม แต่ว่านี่นะ แต่ว่าวันครู ใผตี้มีครูอยู่ในใจ๋ เปิ้นจะล่วงลับดับขันธ์ไป ก็ไหว้กูลเปิ้น ถ้าเปิ้นยังมีอยู่ ควรไปสุมาคารวะ เตื้อได้ปากล้ำกำเหลือ ได้ด่าได้ดอมครูบาอาจ๋ารย์ วันนี้ก็ยังได้อยู่นะ แล้วก็ไปได้ทุกวัน ตี้เฮาจะไปกราบขอสุมาครู ตังหลายตี้เฮาอาจจะได้ว่าเปิ้นกา บางทีเปิ้นเฆี่ยนเปิ้นตี๋ บางทีเปิ้นด่าเปิ้นดอม จะเกียดจะโขด อย่างตะวานี่ก็ เปิ้นก็มีก๋านสดุดีครูตังหลาย วันนี้ก็ยังไปได้ วันพูกก็ยังไปได้ เทศกาลนี้บ่มีก๋านลืมเนาะ เดี๋ยวก่อนเน่อ เจริญปอน ไหว้สาเจ้า อี่แม่โทรจากไหน แม่น้อยบ้านต้าโทก ตำบลดงผาย อำเภอเมืองลำปางเจ้า แม่น้อยบ้านต้าโทก โอ้ เฮาปะกั๋นตี้ดอยนางเกี้ยวเนาะแม่เนาะ เจ้า ตุ้งโป่งก็ปะแล้วเจ้า ตุ้งโป่งก็ปะ เจ้า แม่น้อยบ้านต้าโทก เจ้า เหล่ามณฑาก็ปะเหรอ น่ะ โอ้ แม่น้อยนี่ใจ๋เถิงใจ๋แต๊ๆ แล้วเนาะ เจ้า ไปปะกั๋นแล้ว เกยปะกั๋นแล้ว แม่น้อยเนาะ เจ้า แม่น้อยนี่เสียง เดี๋ยวแม่บ่ได้โทร เพราะโทรศัพท์แม่บ่มี โอ้ อ้าว แล้วนี่เนาะ วันนี้นี่เขาซื้อใหม่แม่ เอ้า บ่มีได้จะใด ก็มีแล้ว วันนี้มีแล้ว เออ อากา บ่มีได้จะใด วันนี้มันใจ้เสี้ย แม่เพิกเอานี่ เพิกเอา เออ เจ้า ใจ้เสี้ยเนาะ เออ ก็ได้แล้วเหรอ เน็ตอยู่ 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 เจ้า ยินดีอี่แม่น้อยเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อท่านเน่อ เออ ยินดีเน่อ เจ้า เออ แม่น้อย บ้านต้าโทก เขาบอกว่าโทรศัพท์แม่บ่มี ลำเดียวนี่เนาะ ได้แล้ว แหม ก็ได้แล้ว เปิ้นว่าเอามาเฟิกเขี่ยว่ะ หูดขึ้นหูดลง หูดขึ้นหูดลง เออ อี่แม่เหย ก็อันนั้นเนาะ บ่าเดี่ยวมันต้องตันสมัย เฮาต้องตันมันหื้อได้นะแม่นะ เออ เฮาต้องตันมันหื้อได้นะแม่นะ เฮาจะเพิกเฉยไปบ่ได้บ่าเดี่ยว บางสิ่งบางอย่างเฮาจะต้องหื้อมันตันเหตุก๋ารณ์นะแม่เนาะ เจริญปอน ครับ ไหว้สาบารมี สามเณรรักครับผม อ้ายเอกเนาะ ครับ โอ้ อ้ายเอก มาเลย ธรรมะคลายเครียด ครับ ขอสวัสดีปี๋ใหม่ 2566 เน่อ อ้าว สวัสดีปี๋ใหม่เช่นกั๋น ขอหื้อสามเณรรักจงสุขภาพแข็งแรง อย่าเจ็บอย่าจน เออ สุขภาพแข็งแรง จงมีอายุวรรณะสุขะพละเน่อ อ้าว ขอบคุณอ้ายเอกนะ วันเสาร์อาทิตย์หน้าก็พบกั๋นใหม่เนาะ กลางคืนเนาะ เออ หน้ากะเสาร์หน้าอาทิตย์หน้าก็ปะกั๋นใหม่ คืนวันอาทิตย์เท่านั้นม่วน ม่วนเหงาเหรอ ฮะ คืนวันอาทิตย์ตี้วัน แต่มันได้ลักลาไปก่อนนะ อ๋อ กะ มันมาม่วนหัวไม่รู้นะ มาม่วนเมื่อลูนกะ เออ ใค่หัวกั๋น โอ้ ไอ้ตุ้ย เสียดาย เสียดาย สมัยน่ะ เสียดาย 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 อย่างก็มาเก่านั่นนะครับ เสียดาย เสียดาย เสียดายแต๊ๆ ละ เออ มันบอกว่า เข้าๆ มันบ่ไหว ให้กำลังใจเด้อ เออ ขอบคุณอ้ายเอกเน่อ ครับ ไหว้สาครับ อ้ายเอก อ้ายเอกพะเยา นี่ อันนี้ก็ตายเพลงนะ ตายเพลงเก่าๆ นี่ เต้า เลี้ยวอกเลี้ยวใจ๋แหละ อ้ายเอกพะเยา อ้ายพงษ์หายไปไหนฮะ อ้ายพงษ์ป่าซางนี่ อ้ายพงษ์บ้านแซมอะ เออ หายไปไหนน้อ โทรมาพ่องกะ อ้ายพงษ์เนาะ โทรมาหากั๋นพ่อง ปี๋นี้ศรัทธาญาติโยม ปี๋นี้เนี่ย วันมาฆบูชาเลื่อนไปเน่อ เพราะว่าปี๋นี้มันเป๋นปี๋อธิกมาส เดือนแปดสองหน หรือว่าเดือน 10 สองเตื้อ วันมาฆบูชาจะไปเป๋นวันตี้ 6 มีนาเน่อ ปี๋นี้ เจริญปอน แม่อยู่ตี้ไหน แม่ลำไย บ้านลำปาว โอ้ แม่ลำไย เออ เจ้า แม่ลำไย แม่บ่ได้โทรหา แม่บ่ได้โทรหานะเจ้าเนาะ ได้โทรหาเนาะ เจ้า หนาวก่อเจ้า หนาว หนาว เนี่ย ยังกึ๊ดว่าเนี่ย กึ๊ดอยากจะปิ๊กเท่า เออ นี่ก็หนาวนะเจ้า หนาวเนาะ เจ้า เออ ยินดีอี่แม่ ยินดีแม่เน่อ เออ ยินดีแม่ลำไยเน่อ เจ้า สาธุ สาธุ อี่แม่อนุโมทนา เอ้า 0892140135 โอ้ ป้อมมีว่างจะได้บอกเบอร์ตั๋วเก่าไว้ ศรัทธาญาติโยมเหย มันอู้เข้ามันม่วนนะ ปี๋นี้เนี่ย วันมาฆบูชาเลื่อนไป ต๋ามกู้เตื้อจะเป๋นเดือนห้าเป็งเนาะ แต่ด้วยปี๋นี้จะเป๋นเดือนอธิกมาส อธิกมาสก็คือจะเป๋นเดือน 10 สองเตื้อ มาฆบูชาก็เลื่อนไปเป๋นเดือนหกเป็งเน่อ วันตี้ 6 มีนาคม จะเลื่อนไปแล้วก็ วันวิสาขบูชาก็จะเลื่อนไปเป๋นมิถุนาเน่อ วันวิสาขบูชาก็จะเลื่อนไปเป๋นมิถุนา แล้วก็วันอาสาฬหบูชา กับวันเข้าพรรษาก็จะไปเป๋น 1-2 สิงหา ปี๋นี้นะ มันเป๋นอธิกมาสเนาะ เดือน 10 สองเตื้อ เจริญปอน ไหว้สาเจ้า แม่ แม่กองแรง เจ้า แฮ่ แม่กองแรงมาแล้ว โอ้ ทำกำลังหาม่วน โอ้ ข้า โอ้ เสียดาย อีด้วย อีด้วย โอ้ จบเสียรู้ กำลังใจ๋เน่อ เออ มันก็เหมือนเฮาฟังอี่แม่ผ่อ ปีใหม่ด้วย สวัสดีปีใหม่ด้วย หวัดดีปี๋ใหม่ สุขสบายเน่อ เออ สุขภาพแข็งแรงเน่อ เออ เอาอันปอนอันใดตี้แม่หื้อก็ขอหื้อปอนนั้นก็ไปหา อายุมั่นยืนยาว เออ ปอนนั้นก็ปิ๊กไปหาแม่เหมือนกั๋น มีโชคมีลาภเน่อ น่าก๋าน ยินดีแม่เน่อ เจ้า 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 สาธุ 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 แม่กองแรง แม่จันฟองมา แม่ต๋ามา แม่หยังแหม เออ แม่กองแรงเกิดเมื่อค่ำนี่นะ เจริญปอน กราบนมัสการครับหลวงป้อเณรเจ้า อี่แม่ แม่ยวงเนาะ อุ้ยยวง เออ แม่นก่อ แม่โทรจากไหน แม่โทรจากไหน แม่ยวงต้มลูกปุ๊ก เออ เดี๋ยวก่อน แม่อุ้ยยวง ปิดวิทยุก่อน ปิดวิทยุก่อน อ่ะ เออ อุ้ยยวงปิดวิทยุก่อน ฟังตางโทรศัพท์นี้ ก็ออกนะก่ะ แหะ เออ ขออนุญาตเน่อ อี่แม่เหย อ่ะ อุ้ย เฮาบอกว่าปิดวิทยุ อุ้ยบ่ปิดอะ แล้วมัน อันนี้อะ เออ มันอย่างใดอะ มันกวนกั๋นวาเววเต้าเตียวอะ เออ สุแม่เน่อ อุ้ย ถ้าเวลาฟังก็ฟังตางโทรศัพท์เอา ถ้าไปฟังวิทยุอะ กะเดียวก็ไปสนใจ๋ตะปุ้นก็ไปเจ้าตางวิทยุอู้เหีย เออ แตนตี้จะอู้กั๋นฮู้มันบ่ฮู้ไปเหีย เนาะ อ้าว ใผจะโทรมา 089-214-0135 เจริญปอน เจริญ ปอน กราบไหว้สา โอ้ ลูกเณร โอ้ จากไหนอี่แม่ จากบ้านแม่หิง สันต้นเผิ้ง ภูกำยาว พะเยา โอ้ แม่จื้อแม่หยังฮะ แม่เทียน แม่เฮียน แม่เพียร คำปันติ๊บ แม่เพียร คำปันติ๊บ อี้เนาะ เจ้า แม่โทรมา แม่โทรมาครั้งแรกมันก่อ เจ้า เออ น่ะ แม่เพียร แม่เพียร เออ ได้น้ำมนต์เรียบร้อย ฟังเทศน์ เลี้ยงไก่น้อยดาวีม่วนเนาะ ม่วนเนาะ เจ้า เออ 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 ขอสวัสดีปี๋ใหม่ เออ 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 ขอฟ้าลูกเณรจงอยู่สุขสบาย เออ สาธุเน่อ ขอหื้อ เจ้า เจ้า ปอนปิ๊กไปหาแม่เหมือนกั๋น แม่อยู่ดีมีสุขเน่อ เจ้า แม่เพียรบ้านใหม่กาญจนาเน่อ หายแซบไปเน่อ แม่เพียร แม่เพียรบ้านใหม่กาญจนานี่นะ แม่นนะก่ะ พะเยาเหมือนกั๋นนะนะ จื้อแม่เพียรเหมือนกั๋นนะ บ้านใหม่กาญจนานี่ เจริญปอน เจ้า ไหว้สาลูกเณร แม่ฟอง ไม่ใช่ ไม่ใช่ แม่หยังฮะ แม่ปราณี แม่ปราณี มม ใช่ โอ้ แม่ปราณีก็หายไป หายไปเมินเหมือนกั๋นนะ บ้านเลยมาจ๋ำเนาะ เออ น่ะก่ะ มันเสียงเหมือนกั๋นอี่แม่เหย เออ มันได้โทรมาบ่อย เพราะว่าอัน เปิ้นโทรพ่องเองอะ พกฟังเอา เปิ้นโทรพ่องเนาะ พกฟังเอา เจ้า มันจอยเอาแต่น้อยอะ เออ เอี้ยเนาะ เจ้า อย่างเอี้ยนะ เจ้า แล้วใจ๋ดีนะ ขอแม่ ขอลูกเณรอยู่ในสบายเน่อ อย่าเจ็บอย่าจ๋นเน่อ ครับ หนาวก่อแม่ ำบ่าเดี่ยวอะ มันเป๋นอย่างนั้นหา ก็มันขึ้นๆ ลงๆ แน่ น่ะกะนะ อากาศมันเปลี่ยนเนาะ เบิดเป๋นนึ่งเป๋นนึ่งอะ น่ะ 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 อ่ะ แต่ว่านะ ขอหื้อลุงเณรนั้นฮักษาสุขภาพด้วยเน่อ อ้าว เหมือนกั๋นเน่อแม่ เหมือนเดียวกั๋นเน่อ ไหว้สา ไหว้สาเน่อ ปราณี แม่ปราณี มม เออ ตังฝางก็มานักอยู่เน่อ เออ แม่สีทอนก็มาละ เจริญปอน ยายพร เจ้า ยายพรบ่หลับเตื้อ บ่หลับเลย บ่ ฟังดาวลูกไก่ ฟังดาวลูกไก่เนาะ เจ้า อ่าล่ะ ยายพรเฮานี่แน่ จากใจถึงใจอ่ะ ยายพรนะ แล้วเจ้าได้ยินตี้ลุงว่า เดี๋ยวฟังลุงเณรเน่อ เออ น่ากะ น่ากะ ก็จะเอาไปสวดมนต์ เอามนต์ให้นะ น่ากะ ว่าแต่เจ้าเหรอ เจ้า เออ ก๋ำลังใจ๋ยายพรกั๋นเน่อ อยู่ดี ให้ก๋ำลังใจ๋เหมือนกั๋นนะ บ้านก็ดีนะ ก็เหมือนเดียวกั๋น ยายพรเน่อ ยายพร ร้องงัวแดง สันก๋ำแปงเจียงใหม่ เนี่ย ยายพร ก็เดี๋ยวแม่พรป่าเส้าจะมาละ วันนั้นบ่ได้อู้กั๋นดีเนี่ย แม่พร เออ เปิ้นก็ฟั่งจะไปปอยหลวง เจริญปอน นมัสการครับ เออ เออ เอา เฮ้ย ต๋อนนี้นะ อันเวลาตี้ผมบอกหื้อโทรหานะ เปิ้นตกคันไดแขนหักไปไงแล้ว เออ เอ้ย ตกคันได วูบอะ วูบอะ โอ้ แสดงว่า ตี้ดูเปิ้นเนาะ น้ำต๋าลเปิ้น มันเกี่ยวกับน้ำต๋าลนะ ถ้าวูบอะ น้ำต๋าลลง น้ำต๋าลลง ครับผม น้ำต๋าลลง ครับ ถ้าน้ำต๋าล เออ ถ้าน้ำต๋าลลงแล้วน่ะ มันจะวูบ เนาะ ชัดเจนดีนะครับ ผมฟัง เออ จากวิทยุพุ้นนะ เออ เออ เอา ยินดีเน่อ ครับ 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 เพราะว่าอาก๋านตี้วูบเนี่ย มันจะเป๋นเพราะว่า ถ้าน้ำต๋าลมันลง มันจะวูบ ขึ้นก็บ่ได้นะ ศรัทธาญาติโยม อาตมาเกยเป๋นมาละ ขึ้นก็บ่ได้ ลงก็บ่ได้ ฉะนั้นจะต้องหื้อมันคุม หื้อมันอยู่ตั๋ว เจริญปอน เจ้า นมัสการเจ้า อ้าว โยมปี้ โอ้ย เปิ้นมาเล่าขวัญกั๋นทีหลังป่ะ โอ้ย วันนั้นนั้น ท่านสมัครเปิ้นเปิดเพลงเหรอ สุดท้ายนะ ฮะ เหลือกั๋นสามคนเนี่ยได้เนาะ เออ เหลือกั๋นสามคนบ่ฮู้ใจ๋หยังอะ จ๋าสมัครก็เถาะ เอาใจ๋ เอาใจ๋แฟนรายก๋านเจ้า ปะเถาะ ยายพรขอเพลงของหินเหล็กไฟนะ ศรัทธาไปเน่อ ปะเถาะ ยายพรนะ อะ ไล่ วัยรุ่นขนาดไหนวะเถาะ เออ อ๋อ ยายพรได้สองเพลงเหมือนนะ วันนั้นนะ อ้าว ได้สกู๊ปพิเศษเนาะ เออ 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 อ่ะ วันนั้นนี่ม่วน ม่วนช่วงท้ายเหมือนเอกว่าน่ะ ม่วนช่วงท้าย ครับ อาจ๋ารย์เฮาก็ยุบเนาะ ใช่ ครับ ยุบหยังยุบ เออ งานหนักเนาะ งานหนัก เออ อาจ๋ารย์ ต่างคนก็ต่างบ่ไหว เออ เฮาสามคนน่ะ คนเองก็บ่ไหวไง เองก็บ่ไหวอะ เออ เออ ปี้ก็ต้องเอากูรอด เจ้าของรายก๋านบ่รอดไม่ได้เนาะ เนาะ เนาะ เออ บ่ไหวก็ต้องเอาหื้อไหวอะ บ่ไหวก็ต้องเอาหื้อไหวเนาะปี้เนาะ จบเตี้ยงพอดีอะ เอาจ๋นได้บ่ เจ้า ครับ ไปได้อยู่เว้ย ไปได้อยู่เนาะ อาจ๋ารย์ สมัครเปิดเพลงจัดม่วนเน่อ ละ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  เออ เป๋นดีเจได้สบายเลยล่ะ ทางด้านนี้ก็ต้องจะสมัครเปิดเพลงอะ ครับ เจ้า นมัสการนะ เจ้า ครับ ขอบคุณปี้ โยมปี้พิสมัย มาละ เปิ้นมารอบสองเน่อ โยมปี้นะ รอบสอง รอบสอง มีก็ เวลาแถมประมาณสัก 5-6 นาที อ้าว ใผจะโทรเข้ามา 089 214 0135 อ้าว โทรเข้ามา เจริญปอน กราบไหว้สาเจ้าลูกเณร อ้าว จากตางใดแม่ โอ้ เวียงป่าเป้าไปเน่อ ห้างต่ำไปเน่อเจ้า แม่กี้กะ แม่ตุ๋ยเจ้า แม่กี้แฟนเปิ้นเสียเจ้า เสียศพวันนี้อะ เออ นั่น เอาไว้ 2-3 คืนก่ะ แม่ตุ๋ย แม่ตุ๋ยเนาะ เจ้า แม่ตุ๋ยห้างต่ำเจ้า อ๋อ ห้างต่ำ เจ้า เออ โอ้ เมินละบ่ได้โทรหาลูกเณรเนาะ น่าก้า เออ แต่แล้วเมื่อตี้ม่อนฤๅษีแม่ก็ฝากตางไป ขอไปถวายเณรดูนะ เออ แต่ก่ะ แม่ตุ๋ย ตี้เขาไปใส่บาตรร้อย อันนั้นก็ได้ เออ เออ 300 วัดนั่นน่ะ ครับ แม่บ่ได้ไปตวยเขา เออ เว้ย เออ หื้อกำลังใจ๋ลูกเณรตวยนะเจ้า เอา ยินดีแม่เน่อ เออ จดเอาเบอร์ไว้นี่ ตอนนี้จะได้โทรหาบ่อยๆ เออ อี้ก่ะ กั๋นนี้ก็โทรมา ยินดีแม่เน่อ เจ้า แม่ตุ๋ย ขอบคุณ แม่ตุ๋ย นี่ก็เปิ้นเน่อ กึ๊ดเติงหาสาราคมเน่อ กึ๊ดเติงหาลุงอ้ายเน่อ ลุงอ้ายเมี่ยงนะ เออ ลุงอ้ายเมี่ยงนะ กึ๊ดเติงหาอยู่เน่อ ลุงอ้ายเมี่ยงเน่อ เออ ลุงอ้ายบ่ดายอี้ก่ะเนาะ ลุงอ้ายเมี่ยงได้ไง ห้างต่ำนะ ลุงอ้ายสารา ลุงอ้ายมักเมี่ยง ป้อสาราคมเขานั่น น้องหยังก็ น้องนะโม น้องการ์ตูน โอ้ ถ้าเป๋นบ่าวเป๋นสาวแล้วก็หา น้องนะโม น้องการ์ตูนนี่ เออ ไปขึ้นอันนั้นเฮาแหลวหมดอะ ไอ้อัน ไอ้หยังก็ หนานเฉาเว่ยเฮาหักหมดอะ ไปขึ้นเล่นว่ะ เออ อะหยังแตบแสบ เออ เดี๋ยวมันก็ มันนึกว่ามันจะต๋าย มันบ่ต๋ายไว้ หนานเฉาเว่ยนั่นนะ หญ้าป่าเหี่ยวหมองนั่นนะ เออ มันก็บ่ต๋ายห่อ เตินขึ้นมาอย่างเก่าอะ เขาก็กั๋วว่ามันจะต๋ายเนาะ เออ บ่ต๋ายสักกำว่ะ เจริญปอน ลูกเณร จากตางใดแม่ แม่วิไล แม่วิไล จ้า ดอกคำใต้ แม่วิไล พรหมโลกเนาะ จ้า เออ แม่ แม่วิไล พรหมโลก แม่ไม่ได้โทรไปนานแล้ว ก็นั่นน่ะก่ะ แม่หายไปไหนอะ แม่ไม่สบาย แม่เป็นพิการทางสมอง เออ จ้ะ ติดเตียง ไม่ใช่ติดเตียงเนาะ ไม่ติด ไปไหนได้อยู่ อ๋อ ถ้าติดเตียงก็แกะออก เออ ถ้าติดเตียงก็แกะออก เป็นแบบไอ้สมอง ไอ้เส้นเลือดตีบในสมองอะ อย่าให้มันตีบสิ อย่าให้มันตีบสิ เออ จ้ะ ทานวิตามินเข้าไป จ้ะ ทานวิตามินให้มากๆ จ้ะ แต่ขอให้ลูกเณรปราศจากโรคภัยไข้เจ็บนะ สาธุ สาธุ แม่เป็นกำลังใจให้ลูกเณรนะ สาธุ สาธุแม่ จ้า สาธุ สาธุ แม่วิไล พรหมโลก เออ ว่าเปิ้นหายไปไหน ไปว่าเปิ้นบ่สบาย เออ ถ้าติดเตียงก็แกะออก บ่หื้อใผได้ติดอะ ติดมาหยัง มันแกะบ่ได้ ล้างน้ำ เออ มันตึงจะเหลือน้ำไว้ตี้ไหน อ้าว ได้มาสักสายสองสาย มีก่อ เออ อาตมาว่าเล่นไปหื้อมันม่วนบ่ได้เนอะ ศรัทธาญาติโยมจะไปคิดมาก เจริญปอน นมัสการเจ้าลูกเณร อายุเนอะ แม่ต๋ากะ เจ้า แม่ต๋า แม่ต๋าใน แม่ต๋า แม่ต๋าใน บ่มีเวลาว่าง อันน่ะ คิดถึงหาเจ้า กึ๊ดเติงหาแม่ต๋าไปอยู่ตางใด เจ้า ไม่มาอู้กั๋นพ่อง นั่นจ้ะ แหม ฟังตลอดอะ ฟังอยู่กับคนตัวเองอะ เออ ยังได้โทรได้หรอก เออ เอากึ๊ดเติงหาเน่อ แม่เน่อ จ้ะ จ้ะ ยินดีเน่อ เจ้า แม่ต๋า บ้านแม่ต๋าไหน เอาแหมสายนึ่ง เอ้า แหมสายนึ่ง เอ้า หื้อสิทธิ์แหมสายนึ่ง สายเดียวแต๊ๆ ละ เออ เพราะกำเดียวนาฬิกาอาตมามันปลุกแล้วก็ยุ่งแล้วเน่อ กั๋นนะกับบ้านใผบ้านมันแล้วเน่อ กั๋นนาฬิกาอาตมาปลุกแล้วก็บ้านใผบ้านมันแล้วเน่อ เอ้า มีไหนเหียอี่แม่เขาตะกี้ เออ มีไหนเหียตะกี้ มีก่อหา เออ มีก่อหาน่ะ สุมาเต๊อะอี่แม่เหย มันเต๊อะขี้เล่นไปเอี้ยเน่อ แหล่ง แหล่งเดิ็กกับแหล่งลุนะ อาตมานี่นะ เอ้า เอาละเน่อ เออ เอาละเน่อ อาตมาหมดเวลาละ เพราะว่า อู้ไปอู้ไปเสียงมันจะบ่มีละ อาตมาขอย้างตะอี้ก่อนเน่อ หั้น อาตมาก็หมดเวลาจั๊บเบ๊ะปอดี ศรัทธาญาติโยมเหย เมื่อจั๊บเบ๊ะอาตมาก็ต้องไปละ เออ ท้ายตี้สุดนี้ขออ้างอิงเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ตังหลายทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม ญาติโยมได้อวยปอนหื้ออาตมาฉันใด ขอหื้อปอนนั้นจงสนองตอบหื้อญาติโยมได้อยู่ดีมีสุข ญาติโยมตี้บ่สบายก็ขอหื้อสบาย ญาติโยมตี้ติดเตียงก็แกะออกเหีย เออ แกะออกเหีย เออ ใผบ่สบายก็ขอหื้อหายในวันนี้ยามนี้ เคาะปี๋เคาะเดือนเคาะวันเคาะยาม หายในกาลบัดนี้ยามนี้เน่อ วันก๋านหน้าก้อยปะกั๋นใหม่เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง